បញ្ហាចម្បងដែលចោទមកលើប្រជាជាតិខ្មែរមានដូចជាកង្វះឯករាជ្យកង្វះសិទ្ធិសេរីភាពកង្វះលទ្ធិប្រជាធិបតេយ្យរំលំរបបផ្ដាច់ការអាយ៉ងយួនហ៊ុនសែនបកប្រជាជននិងយួនឧបនិជ្ជកម្មលាក់និងលាក់ដូច្នេះតើប្រជាជាតិខ្មែរត្រូវដោះស្រាយតាមរបៀបណាតទៅនេះសូមលោកអ្នកអញ្ជើញស្ដាប់សេចក្តីអត្ថាធិប្បាយរបស់លោកឧចលតែមានខ្លឹមសារដូចតទៅជំរាបសួរបងប្អូនជនរួមជាតិដែលស្ដាប់វិទ្យុបដិវត្តការឈូកទាំងក្នុងស្រុកទាំងក្រៅស្រុកថ្ងៃនេះយោងតាមស្ថានភាពធ្ងន់ធ្ងរក្នុងប្រទេសខ្ញុំសូមអធិប្បាយឲ្យបានជ្រៅជ្រះបន្តិចពីយុទ្ធវិធីនៃប្រជាជាតិខ្មែរដើម្បីដេញយួននិងទាមទារឯករាជ្យរំលំរបបផ្ដាច់ការហ៊ុនសែនកសាងលទ្ធិប្រជាធិបតេយ្យមុននឹងរៀបចំធ្វើការបោះឆ្នោតយុទ្ធវិធីរបស់ប្រជាជាតិខ្មែរនេះគឺការឈប់ស្ដាប់បង្គាប់អំណាចរដ្ឋដែលសប្ដងផ្ដាច់ការផងក្បត់ជាតិផងនិងខ្ញុំកញ្ជះយួនផងគោលដៅនៃយុទ្ធវិធីឈប់ស្ដាប់បង្គាប់អំណាចរដ្ឋគឺដើម្បីឯករាជ្យប្រទេសកម្ពុជាដេញអាណានិគមយួនចេញពីស្រុកខ្មែរគឺដើម្បីរំលំរបបផ្ដាច់ការក្បត់ជាតិហ៊ុនសែនគឺកសាងមូលដ្ឋានប្រជាធិបតេយ្យមុននឹងរៀបចំធ្វើការបោះឆ្នោតដូច្នេះគឺជាគោលដៅជាតិដ៏ត្រឹមត្រូវស្របតាមច្បាប់មនុស្សជាតិច្បាប់ប្រជាជាតិនានានៅក្នុងពិភពលោកអំណោយផលនៃបច្ចុប្បន្នភាពសប្តាហ៍ព្រោះតែកលល្បិចនយោបាយនៃបកកណ្ដាលនៅដើមខែមិថុនា2013នេះបកប្រជាជនបានដេញតំណាងរាស្ត្របកប្រឆាំង28រូបចេញពីមុខងារតំណាងរាស្ត្រនិងបង្កកប្រាក់បៀវត្សអ្នកតំណាងទាំងនោះទៀតផងដូច្នេះតាមទង្វើនេះរដ្ឋសភាទាំងមូលខ្វះគោរមតំណាងរាស្ត្រ120តាមរដ្ឋធម្មនុញ្ញដើម្បីឲ្យរដ្ឋសភានេះមានដំណើរការឲ្យបានស្របច្បាប់ជាតិតែទោះខ្វះគោរមបែបនេះក៏ដោយក៏រដ្ឋសភាអាយ៉ងផ្ដាច់ការក្បត់ជាតិនៅតែបន្តជំនុំគ្នាដើម្បីអនុម័តច្បាប់ដូចជាច្បាប់ដាក់ទង្វើថាជាអក្រិតកម្មចំពោះជនណាដែលហ៊ាននិយាយអះអាងថាមិនមានអំពើប្រល័យពូជសាសន៍ខ្មែរក្រហមហេតុអ្វីក៏បកប្រជាជនប្រញាប់ប្រញាប់ខុសបែបបទយ៉ាងនេះដូច្នេះសប្តាហ៍នេះកម្ពុជាខ្លាចជារដ្ឋខ្វះធម្មនុញ្ញភាពគឺជារដ្ឋអធម្មនុញ្ញដូច្នេះដោយរដ្ឋសភាខ្វះគោរមរបបនេះពុំអាចអនុម័តគម្រោងច្បាប់នានាឲ្យមានលក្ខណៈស្របច្បាប់បានឡើយនេះហើយជាលក្ខណៈជាអ្វីដែលគេហៅថារបបផ្ដាច់ការបើសម្លឹងមើលហើយគិតពិចារណាឲ្យជ្រៅបន្តិចគឺជារបបចិត្តដាច់ខ្យល់ត្រដេត្រដោតោងនេះតោងនោះដើម្បីកុំឲ្យលងទឹកស្លាប់បើខ្វះធម្មនុញ្ញភាពបែបនេះចាប់ពីថ្ងៃនេះតទៅរដ្ឋនេះគ្មានអំណាចគ្រប់គ្រងប្រទេសស្របច្បាប់ទៀតឡើយដូច្នេះគឺជាឱកាសល្អដែលប្រជាជាតិខ្មែរមិនត្រូវប្រគល់អំណាចថ្មីដោយការបោះឆ្នោតឲ្យរបបនេះទេដើម្បីបានទទួលជោគជ័យទី1ប្រជាជាតិខ្មែរមិនត្រូវទៅបោះឆ្នោតនៅថ្ងៃ28កក្កដា2013នេះទេដើម្បីឈប់បន្តផ្ដល់អំណាចឲ្យរដ្ឋក្បត់ជាតិផ្ដាច់ការសប្ដងទីបើរដ្ឋនេះអស់អំណាចរដ្ឋនេះពុំអាចគ្រប់គ្រងប្រទេសកម្ពុជាឲ្យស្របតាមច្បាប់ជាតិបានទៀតឡើយរដ្ឋនេះគ្មានសិទ្ធិប្រើទ័ពប៉ូលីសនគរបាលអង្គរៈបង្ក្រាបប្រជាជាតិខ្មែរបានទៀតទេរដ្ឋនេះគ្មានសិទ្ធិចាយលុយថវិកាជាតិឬខ្ចីលុយបរទេសមកចាយក្នុងនាមប្រជាជាតិខ្មែរទៀតទេរដ្ឋនេះគ្មានសិទ្ធិបង្គាប់បញ្ជាអ្នករដ្ឋការមានគ្រូបង្រៀនសាស្ត្រាចារ្យតុលាការឬប្រជាពលរដ្ឋបានទេអង្គការជាតិនិងអន្តរជាតិនានាត្រូវប្រុងប្រៀប
ขลุ่นดำใบประไม้ประโมลไอกระซาเวียนบังกราบเอากระตะกรรมเนียนเนียดำใบเทวสำนมเรื่องพลังเตตุลากาเชิดหรืออันตรจิตบาขมายมันเป็นบัชนาวในทางไงมาภัยประไม้กะกะลาปีปอนดับใบนู้ประเจี๊ยบปรับขมายหนึ่งชนะปลวดตีมวย เกยชบประกลอำนาจรัฐเอาปะกันอำนาจบรรโตขบริปะประชังสมกลลุมขบตีปีกิดดอกเยาอำนาจรัฐหมกกันกับดอกครุ่นไอวิ่งเกยเจียยุทธวิธีสรุลมันอ่อนลอยในทางไอนุบองพอลจนรวมเจียดไอสำระในประเทศหรือเลือกบัดดาดังยวนเกยยังเทวดอยอ่างสา ดาวซ้อมติดเพียบสงัดเงียบโดยยังก่อรบวิญญาณขันทำไมได้สลับขนมระบอบปลายปุ๋ยซักหรือก่อรองกรุสลับขนมตรติกาอันนานิกรมบอลติยังเป็นกำลังสามกีทมเทงคลางคลานนะโดยกำลังสู้นามียังเตรียมแต่บังกอเถื่อออยบานยูระหดนำใบตัดตัวบานใจจุ่มเนี่ย ยังเตรียมสวายเราสามกีประเจี๊ยดออยบางตุลมตุเลียเตี้ยแตงในขนมสลบแตงกระสลบยังมันยกขมายนาได้สดตรองสโลลังจิตมันกบจิตเทวเจสตรายตียังก็มันยกจนจิตดัตเตยได้กรบฉบับหมกเทวเจสตรายได้เตรียมยกประยาวจิตทมทมมีนไอกระเรียดประเทศสไรเพียบประเจี๊ยบรอด ลัทธิประเจตปไตยสังคมกัจจุยจีวเพียบประเจปรสละมกเพื่อเจมูลฐานในการต่อสู้ลัทธิพันธ์บรรจบคือกรมนาได้จังหรือบัดบังอำนาจปลุกประเจจิตขมายมันประกลอำนาจเอาคือเกิดขึ้นสถิตกรบกรองประเทศเจตโตตติเต้คือเมียนปะประเจจนหนสาร ได้เจียยองยวนขบัดเจียเจียงสามสบุญชนะมหาวิคือเมียนปะประชังได้ส่งกลลมขบัดเจียเจียงมาภัยมวยชนะมหาวิคือเมียนปะรนอกได้ส่งกลลมขบัดเจียเจียงมาภัยมวยชนะได้หายคือเมียนระบอบประเจียนยมได้เจริญระบอบขบัดเจียสีเปชัวใดเลือกนอเรียประทับตราบำรายวนคือยวนอาณาณิกุมได้เมียนมาให้จิตา เล็ดตักใดขมายกรรมปีเลี้ยวจับตังปีรอดแต่งอ้อนิทัศน์ในกรมอาณาในกรมบารังโลกแต่แบบนั้นได้เชี่ยคือประเจี๊ยดขมายกลายสลบขนองสลบคือบกกลหรือก่อกรมจรณาต่อสู้เนียนเนียได้ช่วยประเจี๊ยดตามครบมัจจุบายเมียนกาโจรวมผลยลอัดเพื่อแปะการในไอ้คืออังกฤษเมียนองกาสหประเจี๊ยด สหรัฐอเมริกาเราหลักแต่ปัญหาหนึ่งเป็นจังได้ดำเนินออกขมายบรรโตรวมสามกิจเนื้อสลายเชียร์ประโมลเรียวโรคสมัติเพียบในขมายมันเรื่องมกจุยต่อสลายหนึ่งก่อสร้างประเทศเชียร์เจี๊ยบิไซยุกประจนขมายในให้ได้แก่หายทามหาสามกิในประเทศเชียร์ขมายเอาไว้คลาดได้ยังเตรียมประชมมกเตอร์อนาคต คือยวนอาณาในกรมได้มันสบายจัตเต้พรวมมันบานเถื่ออาณาในกรมเลือประเทศกัมพูชาบันตอระบอบประเทศในยมได้มันสบายจัตเต้พรวมมันบานสีเปย์บันตอปะกันอำนาจได้มันสบายจัตเต้พรวมปุ่มอายประพฤติอำเภอปลายกาบำรายยวนบันตอปะระนอบได้มันสบายจัตเต้พรวมเก็บบัตรเล็บสการะปะประชังได้มันสบายจัตเต้ รบบัดบกประเสริฐหนึ่งเล็บสการะกรบแบบอย่างเนี่ยได้เตรียมต่อสู้ประชมมกสตรีคือประเจี๊ยดขมายแตงมูลนี่เองแตงครองสลบแตงกลายสลบคือจอลนาสนาหาเจี๊ยดรุมดอกเจี๊ยดขมายเนียนเนียคือองค์ตราเจี๊ยดหนึ่งองค์การองค์ตราเจี๊ยดรบบหรัฐเนียนเนียคือองค์การกลายรัฐาปิบาลเนียนเนียดูชนะบาขมายแต่บัชนาวตัวเจี๊ยบประเจี๊ยดจน เก็บบัลลัมตามระยะโกจบอหนึ่งตามการเทือบัญชีบัชนาวบัลลัมกันเลยก็ปะกันลำนายปะประชังปะรำนอบเมียนอำนาจบรรโตอาจบัดจิตหนึ่งปกรลุยบรรโตประเทศขมายหนึ่งประเจี๊ยดขมายหนึ่งเคลียขนมรดไดมรณะเจริญเตยเจริญเตยเรือเลยรวดยังกลัวแต่กระเล็กเมินเวียสนาขมายกรรมปเจี๊ยกรามประเจี๊ยด
nâng miên lê tách tuột nà đám bay bà lê sát ẩm nạch thầm mây đại cá chanh bị cá bọt nào đám bay tol tol rọt ẩm nạch núp tay ả nạ cột cứ nâng cao thang ai mà phay bàm bay cả cả đá bì bọn nó bay tay tuột chì giang nà gọt đói bà rọt ẩm nạch kê lê tách nhóm cực chè dùn đạch cá ớt lạc thị bà chết thật tay cứ bà chết chết thầm mây nơi tài miên sạch thị ai bằng to bà chăng crom có bọt to tiết bàn bước khám ai lời bò tê nâng lời khôn nông sốc đỏ lơ lúc kê mốc chia bằng to ca to và ất chốc ất sao tê rò hốt bàn tật tua chay chùm nè bà khám ai bằng tay bọt nào mùi nốt bà chia chết khám ai nâng miên ả vốt khăng làm bệnh nè cứ ai rồng lùm rộng bọp lạch ca hôn sàn bàn thóng hai bà chia chết khám ai rư bà tê cam bà chia nâng chân nè đam bay ตัวบ้านไอกริปปิยุนพองปีเนี่ยในโยบายขมายขบจิตสมกลุ่มขบจิตนั่งบัดอำนาจเจียสถัพปอบาเกนในใจจอดเจครบเครื่องคือจะการครบเครื่องรถแบบประดิษฐ์การอันตรายจิตนั่งประจิตจิตขมายแต่งมูลนั่งดอมเตียรั้วเกบัมราอนานิกุมยุนเกบัมรามหัชชิตารบบริจินิยมดำใบใจ บกปะสัตสะเลพูมระเวียงนันโยบายสมกลมประชังกลุ่มนักประเจตปไตยนำใบจำรังทนเทียนประเทศสำหรับแต่กรมครัวซามาเฟียหนึ่งปะปุ๊บบรรโตอุปสรรคหนึ่งก้นทอในแปะฮิกาบาขมายเทือแปะฮิกามันแต่บัชนาวคือประเจจิตนอมคณะสามกีตรวจตรายพลอย ออยบ้านตุเลทมเทงเรียบจอมครวนนำใบรมดอกเจ็ดบรรโตในเปลือกร้อยบัชนาวนำใบดันยรบบอพลายกานำใบดันดามยกไอกระเรียดนำใบก่อสร้างสถาบันมูลฐานในลัทธิประเจตปไตยใต้บาขมายโจรวมบัชนาวิ่งนุคือสโลตามโกลบ่มนองในปะประเจจนหุนแสนรบบอประเจียนในยมซีเป อนานิกรมยวนนึ่งมหาอำนาจอัตตะตัฏฐนิยมคลาคลาคือจะโกลบำนองปะประชังปะระนอบเนียนเนียได้คลายบัดบกประสิทธิ์สลายหย่อมปืนจีจวนนึ่งเร็วสีตุจรัสเขาฉบับเพราะจะโกลบำนองระบบฮาริจินิยมดามใบเบาบัญชาตประเจจิตดามใบตรวจตราวิสนาประเจจิตขมายบรรโตโลจิตเลิ้งจึงจุเชียมประเจจิตขมายละงงคลาย คือขมายจันบ่าวยุนานานิกุมพ้องจันบ่าวแนะดักนอมขมายกบฏเจียดพ้องขมายสักเลพูมริเจียนิยมพ้องคือจันบ่าวบอลเตแนะเทวินิยมตุนควาสละท้อพองแบดบดในกาอนุวัตยุทธวิธีชบกรบอำนาจรับตีมวยแปะไอกามันแต่บัชนาวคือจะจำเห็นตีมวยในยุทธวิธีชบกรบอำนาจรับรัวเปิดบรรทบเพลียมนุ คือแนวดักนอมอำนาจบาเกออตอำนาจโดยชนะเกมันอาจบันโตอำนาจรับทำไมบางเตี้ยตีที่ปีจมเห็นบันโตคืออาจปราเปรย์อยู่มนุษย์สำหรับโกลดาวลำบองเพลียมเกตรัยบังการกรมประชาจิตอันตรการหรือรัฐาภิบาลบันดาหัสันนำไปดาสไลเชี่ยบันต้นปัญหาเนียนเนียเมียนเบียววัดทำไมรู้สถิตลมในฐาน โดยเฉพาะบังกอบริเกลาชีไกรเจดามสถิสไรเพียบขนมจีวัตรเมียนยศติทอสังกุมเจดามกาอบรมเจตตัวเต้หนึ่งกาอบรมการเงียมกจุ่มเนียนตุลากาหนึ่งยศติทอสร้างแต่ซับเจียดหนึ่งสร้างแต่ซับสังกุมอภิวัตเจียดหนึ่งการรบประจำนวลโดยเจตติสจวัปปะทอเตสจวทอมเจียดบำบัดเตสจวลือเพจเจดาม กัดกู้ไปปัญหากสิกรเมียนกสิกรรมแบบสารรังแต่กาเปียปะไรทานหนึ่งสกปรกเพียบปลอดกัดกู้ปิสลปะปิสปะกรรมใบจมเฮียนบรรจบโกลได้คือเมียนเรียบจอมการบัชนาเรศรัฐธรรมนุนทำไมดำใบเรือสเพียดำนางเรียเสรีหนึ่งบังการสถาบันมูลฐานเนียนเนี้ยสำหรับก่อสร้างรัฐไอกระเดียเสรีหนึ่งประเจตปไตย คือเทวอ้อยระบบกรบกรองสับทั้งไงได้เตรียมตรวจบัวระลุ่มเจียสถาปอสันโดยเฉพาะโกลดาวในการชบสลับอำนาจรัฐกีดำใบดัญญาณในกรมยูในบานสำรัดรวดบังการระบบกรบกรองทำไมตามกาสัวมติรุบบอล
ប្រជាពលរដ្ឋរីឯរបបសាធារណរដ្ឋឬរបបប្រជានិយម គឺវាគ្រាន់តែជាសម្បកក្រៅនៃរបបគ្រប់គ្រងសេរីប្រជាធិបតេយ្យតែប៉ុណ្ណោះអ្វីដែលសំខាន់គឺរបបគ្រប់គ្រងបំរើប្រយោជន៍ប្រជាជាតិស្របតាមច្បាប់មនុស្សជាតិនិងច្បាប់អន្តរជាតិផលវិបាកនៃការស្ទាក់ស្ទើរពលគឺបើពហិការមិនបានកក្រឹកកក្រែង มันบานจุกใจตรวจจัดตรวจจังคือขมายในแต่จังนโยบายหนึ่งอุบายกอลยุนดะได้เอาไว้คือทัดในโดสับทั้งไงประชีจิตเวตเนียประเทศทัดกรอมอาณานิคมยุนขมายขมิ้นหลักที่ประชีตปไตยจังอุบายกอลเนี่ยนโยบายกบจิตหนึ่งเนี่ยนโยบายสมกลุ่มกบจิตดอดได้รู้จัดประชีจิตขมายในแต่เรียกรู้กาภัยคลาย ดังจังการโฆษณาจนสักเลพุงกบเจียไฮเมอร์ผมตอนเคยเจอเจอในมรณะจำพวกมกประเทศกัมพูชาอาจสลับหนึ่งคล้ายจะสกุลมลีรั่วอยู่หัวเปิลหนึ่งขาดเปิลหลงดอกรั่วประเทศเจียหลังงงหนึ่งการแตกซอยเตกซอยเตยในกรุ๊ปไล่จนเจียยวนได้เจียนิกรมจนสิวิลเจียเตียนละหนึ่งการแต่เมียนจำนวนจานลางจานลางรอบเลียนเนี่ย ใต้บ่ายขมายดังกลวนตัวเจียยยิบยาวกว่าดอยนุกก่อเยื่อในเมียนสังคันได้ปัดแมนแต่ปฏิบัติการรุมดอกปีจวนหนึ่งดิ่งรุมลุ่มระบบนาฬิกาฮอนซานหนึ่งอาจกับตัวรองโกรธนาทวนบันทามเตี้ยจานเตี้ยก็ดอยเพราะยวนเวียมันจ้องเจนปีสกมาเต้เพราะปะฮอนซานกบเจ็ดนาฬิกามันจ้องเจาะเจนปีอำนาจเต้สิกระไดซอนในทาง ปะไอกาเจียจำเฮียนดำโบงเจียจำเฮียนตีมวยในกาชบกรบอำนาจรัฐสับไงก็จะยึดทวิธีอ้อสหอยตัดอาศัยเลือชันแตะประเจี๊ยดมาเมียนประธานแตะปลัวปลาอ่างซาก็จะยึดทวิธีอนุวัตโดยประเจี๊ยดเจียมวยประเจี๊ยดดำใบประเจี๊ยด จะยึดทวิธีได้โลกมหาธรรมคนที่บานเทือดอยจุกใจเนินเดียดามใบดันดามบานไอกระเดียดปีอังกฤษคือจะยึดทวิธีได้โลกมาตั้งลึกตะกิ้งอนุวัชเนะในสหรัฐอเมริกาลำใบสัมผัสเพียบเราเวียงซัสซอนในสักมาคือจะยึดทวิธีได้โลกเนลสันมังเดลาอนุวัชเนะในแอฟริกาตะวงดามใบสัมผัสเพียบการมันประการปุชซาเราเวียงจนเจ็ดแอฟริกันเนียซอ นั่งจนเจ็ดสักขมายเจ็ดจนเจ็ดดามเนี่ยดักน้อมยึดทวิธีนี้ตรึกกัดกูเจียดดำบงปีเวียสนาหนึ่งการสลับรู้หรือบ่ประจิตจิตขมายเชี่ยจำบองคือเจียยึดทวิธีได้อันตรจิตกี่กวนเต้าปลุกตรมตรึงปลุกสลบฉบับจิตสลบฉบับอันตรจิตคือเจียยึดทวิธีบำราประยอยประจิตจิตขมายท้องหนึ่งบำรามนุษย์จิตพองขยำเมื่อเคยใส่กระไดสังคมจานนะ ในขนมยุทธวิธีนี้สำหรับประเจี๊ยดขมายคือสกได้สังคมรวมในหายได้ยังอายประมายประโมลกำลังชัดกำลังกายกำลังซ้อมเพรียกำลังปรัชญาช่วยอ้อยประเจี๊ยดขมายยังชนะสตรีชนะเมียเจียจุนปรัชญาเจียอาณาลิกกุมจุนบอร์เตนั่งเจียสตรีจังปีขนมสังคมขมายบางบางขยมสังคม ให้ปฏิวัติการชุกสังคมดังใบเชียประยอยประจีจิตเชียมวยประจีจิตดักน้อมดอยประจีจิตลูกนุ่มเชียเจียอย่างมอมท้ายืนจิตขมายแต่งออกเนี้ยหนึ่งอาจตัวตัวบานจุกใจเราเป็นอนาคตเจียตัดขาดจุมรุบเลี้ยบองโอนจนรุมเชียได้สลับวัตถุปฏิวัติการชุกแต่งขนมสลบแต่งกายสลบโสมขอบคุณ